హాయ్ అండి నమస్తే వెల్కమ్ బ్యాక్ ఫ్రెండ్స్ ఈ రోజు నేను మీ అందరికీ కూడా నేను నా పర్సనల్ గా షాపింగ్ చేశాను చాలా రీజనబుల్ అండ్ ప్రెజెంట్ ఆన్లైన్ లో గాని ఆఫ్ లైన్ లో గాని బాగా ట్రెండింగ్ లో ఉన్నటువంటి సారీస్ అన్నమాట ఇవన్నీ కూడా సో నాకు బాగా నచ్చి నేను పర్సనల్ గా తీసుకున్న సారీ కలెక్షన్స్ ని ఈ రోజు నేను మీ అందరికీ కూడా షేర్ చేయాలనుకుంటున్నాను ఇవన్నీ కూడా నేను మన సంక్రాంతి పండుగ వస్తుంది కాబట్టి సో దాని కోసం అనేసి నేను తీసుకున్నానండి सो वीट वीट रेट वीट कलेक्शन एला कंप्लीट वीडियो चूपा टोटल फोर सारीस षापिंग से नागू ट्रेंडिंग सारीस अंडी अंड फस्ट सारी वे कलर तस्कना कांबिनेशन इला ब्लैक बॉर्डर क्रोतनी फ्रेंड्स अंटिंग से एमके कलेक्शन अन्ट प्राइस चला रीजनेबल एंड क्वालिटी चला बहुत एट द सेम टाइम प्रेजेंट इप्पुडु ट्रेंडिंग सारीस अने मेंटेन वस्तर सो अंदर भाग मैं सारी शॉपिंग कलेक्शन चूस्तुन्नाम अन्नमाट फर्स्ट सारी कलर कॉम्बिनेशन ब्लैक चला बहुत तीसुकुन्नानंडि क्लॉथ मात्रम चला सॉफ्ट अन्नमाट जॉर्जेट फैब्रिक अंड दीनि अंदमंता लेस लोने उंदंडि मन पल्लू दग्गर चूस्ते मन की पल्लू इला वे इकड़े जनरल दी मन कलर कांबिनेशन ब्लैक इला मन की बॉर्डर कांबिनेशन मन उटे उदी अंत लाइक इध रेड उ रेड अंड ब्लैक अंड ब्लू ब्लू अंड ब्लैक इला कांबिनेशन अने मारता है बट ब्लैक बॉर्डर मतलब सेम मन इला अंटी कलर थ्रेड तो वीदी कलर की नैन मिलान की जनरल कारण रेड कामन कलर रेड अंड ब्लैक इवन सो ना गंधम कलर टाइप ब्लैक ब्राइट अन्ट चूडाने अंड चला ब्यूटीफुल कलर कांबिनेशन अंडी कलर सारी सो दसमें अंड दी इंको स्पेशालिटी अंटोसा क्लॉथ स्मूथनेस अंडी चला स्मूथ मन डे अंत उन्ना सर मन एला अनकंफर्ट अने सो ओवराल मन की सारी चला सारी मन की प्लेन కాకపోతే కింది మనకి కుచ్చుల దగ్గర మనకి మళ్ళీ స్టోన్ వర్క్ అలాగే లేస్ వర్క్ మొత్తం అంతా కూడా ఈ విధంగా వచ్చిందండి కాకపోతే పైన కుచ్చుల పార్ట్ దగ్గర మాత్రమే మనకి ఇట్లా ప్లేన్ అనేది వచ్చిందన్నమాట ఎందుకు మనకి జనరల్ గా ఇక్కడ వర్క్ ఉండదంటే మనం కుచ్చుల తోపుకున్నప్పుడు మనకి గుచ్చుకుంటాయి కదా లోపల పార్ట్ లో అందుకోసం జనరల్ గా ఇక్కడ మనకి ప్లేన్ పెడతారు సో మన స్కిన్ కన్వీనెంట్ కోసమే సో ఈ విధంగా మనకి ఇది కట్ చెంగు అండ్ దీనికి వచ్చినటువంటి బ్లౌజ్ सो मन की प्लेन वे मन की लेस उदा लेस तो मन हाँ डिजाइन चेयचु लेकिन नैक् दर सो मन बोटेक्सटे पीस मन 100% वाड़कू मन सारी अभी डिजाइन चेकी सो दीन मन की कलर कांबिनेशन उन्नाई कलर्स इंकेदना कावाली मैं चूस्टे डेफिनेट एमके कलेक्शन वाल फोन नंबर को नैनता सो डिस्क्रिप्शन वाल नंबर की कांटेक्टी वाले कीन स्क्रीन षाटी वाले इन कलर्स इवीं वाल चूपेतर दूर सिंगल सारी आल ओवर इंडिया अंत सो फस्ट वन अभी नचिंदे प्रेस अभी पड़ता है बिल चेकनी सैडता पड़ी अने शिपिंग चार्जेस मन रीजनबल ऐसी मन तीसुकुने सारी वेट नि बट्टी डिस्टेंस नि बट्टी उंटदी प्रेजेंट ऑनलाइन लो शॉपिंग चेसे अंदरिकी कूडा ओक ऐडिया वच्चेसे उंटदी एंत एंत पड़तायि मनकी चार्जेस अनेदी ओवरऑल गा मन फस्ट सारी लुक अन्नमाट फ्रेंड्स नेक्स्ट वच्चेसी प्रेजेंट ऑर्गंजा अलागे ग्लास टिश्यू ई रेंडु कूडा प्रेजेंट हलचल चेसेस्तुन्नायि मार्केट लो आ क्रममलो इंतवरकु नेनु कूडा ग्लास टिश्यू लो ओक्कसारी कूडा तीसुकोलेदु दानि कोसम अनेसी नेनु ग्लास टिश्यू लो ओक सारी तीसानंडी अंड दी शाइनिंग दी कलर कॉम्बिनेशन कॉन्ट्रास्ट ब्लाउज चूड़ा वेरी ब्यूटीफुल कलर कॉम्बिनेशन दी मन की कॉन्ट्रास्ट ब्लाउज पीसेस अंड फर्स्ट मन सारी चूस मन इदा इला मन की कट वर्क मोतम स्टोन तो जरी थ्रेड यूज जनरल वर्क अन्नी सारी कलर की ओकेला कलर लदा दी इंका फोर कलर चाटी बेबी पिंक कलर ऐश कलर ई कलर अट्ला कलर्स उंटाई कदा आ कलर प्रकार मन की कॉमन गा वच्चे बॉर्डर अंडी सो सारी अयिते गनुक नेनु मीकु ओकसारि ओपन चेसि चूपेडतानु इदि मन की पल्लू पल्लू अंता कूडा इलागे वच्चेसिंदि अंड मीरु सारी कूडा चूडोच्चुंडि लिटिल बिट मन की सारी अनेदि शाइन उंदि अन्नमाट सो ग्लास टिश्यू अंटारु दीन्नि अंड मीरु वन सैड इट्ला वेसुकुन्ना लाइक कॉन्ट्रास्ट कलर मन की पिंक कलर ब्लौज वच्चिंदि कदा सो मनं दानि मीद इला
ఎప్పుడైనా సరే దీని వేసుకోవచ్చు లైక్ మధ్యాహ్నం గానివండి రాత్రి కానివండి టెంపుల్స్ కట్టుకెళ్ళినా కూడా ఈ సారీ చాలా బాగుంటది అండ్ వెరీ లైట్ వెయిట్ అండి జస్ట్ మీ షాంపూ వాష్ చేసుకున్నా అట్లా పెట్టుకున్నా కూడా ఈజీగా మెయింటైన్ కూడా చేసుకోవచ్చు సో ఆ క్రమంలో ఈ గ్లాస్ టిష్యూ సారీకి అయితే నేను ఒకటి తీసుకున్నాను అన్నమాట ప్రెజెంట్ చాలా ట్రెండింగ్ అండి ఈ సారీస్ మాత్రం ఇందులోనే మనకి కలర్స్ ఉన్నాయి సో నేను ఈ కలర్ తీసుకున్నానండి కొంచెం క్లాసీ అనిపించింది కలర్ కాంబినేషన్ గానీ ఇది గానీ నాకు అండ్ దీనిలోనే బేబీ పింక్ కూడా చాలా బాగుంది బట్ బేబీ పింక్ కలర్ బాగానే ఉంటది కొంచెం నా ఫేస్ కి డిమ్ అవుతుందేమో అనేసి నేను ఈ కలర్కి వెళ్ళాను అనమాట లైక్ నాకు అది కూడా బాగా నచ్చింది యాక్చువల్ గా అండ్ ఇది ఒక కలర్ కాంబినేషన్ లో ఓవరాల్ గా ఇదంతా మనకి సారీ ఇలాగే వచ్చేస్తుంది ఇలా ఒకవేళ మీరు ఎవరైనా కనుక వెళ్ళాలి అని అనుకుంటే కనుక నేను అడ్రస్ లొకేషన్ ఆ డీటెయిల్స్ అన్ని కూడా పెడతానండి ఒకవేళ మీరు మీరు వెళ్ళాలనుకుంటే కూడా మీరు ఈజీగా దాని త్రూ లొకేషన్ త్రూ కూడా వెళ్ళిపోవచ్చు జస్ట్ దిల్షుఖ్ నగర్ మనకి మెట్రో స్టేషన్ దిగంగానే సో ఫిఫ్త్ షాప్ అనమాట జస్ట్ మనకి రైట్ సైడ్ లో ఫిఫ్త్ షాప్ ఇంకేదైనా డౌట్ ఉన్నా మీరు వాళ్ళకి కాల్ కూడా చేయొచ్చు చాలా రీజనబుల్ ప్రైస్ లో ప్రజెంట్ ఈ ఫెస్టివల్ సేల్ అంతా కూడా నడుస్తుందండి చాలా ఆఫర్ ప్రైజెస్ లో సో ఇంతకుముందు మనకి వీడియోస్ ఇచ్చారు కదా ఇప్పుడు దానికన్నా కూడా మనకి ఇప్పుడు ఇంకా డిస్కౌంట్ సేల్ నడుస్తుందండి ఆ డిస్కౌంట్ సేల్ లోనే ఇప్పుడు నేను కూడా 4 సారీస్ తీసుకున్నానంటే సో ఎంత తక్కువ అనేది మీరు ప్రైస్ చూస్తే కనుక డెఫినెట్ గా ఎస్ అని చెప్తారు ఇది మన సెకండ్ సారీ లుక్ అనమాట దీని బ్లౌజ్ వచ్చేసి అండ్ ఇప్పుడు మీరు చూసారు కదా దీనికి వచ్చినటువంటి కాంట్రాస్ట్ పింక్ కలర్ బ్లౌజ్ అండి ఇది మనకి రా సిల్క్ మెటీరియల్ పైన మనకి ఇలా వచ్చేసింది సో ఓవరాల్ గా ఇది యాక్చువల్ గా దీన్ని నేను బయటికి తీసాను ఎందుకంటే టైలర్ కి ఇద్దాం అనేసి బయటకు తీసాను అనమాట యాక్చువల్ గా అటాచ్డే వచ్చింది సో ఓవరాల్ గా ఇది అనమాట లుక్ అండ్ వెరీ సాఫ్ట్ ఫ్యాబ్రిక్ అండ్ కాంట్రాస్ట్ మనకి శారీ మీద ఏదైతే వచ్చిందో అదే కలర్ తోని మనకి బార్డర్ కూడా వచ్చింది అనమాట సో ఓవరాల్ గా శారీ లుక్ అండ్ బ్లౌజ్ అండి అండ్ మీరు ఒకసారి చూడొచ్చు ఈ కలర్ బ్లౌజ్ కి మనకి ఈ కలర్ తోని మనకి శారీ చాలా బాగుంటదండి వెరీ హైలైట్ అవుతుంది సీరియస్లీ మనం బ్లౌజ్ అది స్టిచ్చింగ్ చేయించుకుని కట్టుకుని కొంచెం రెడీ అయితే కనుక సూపర్బ్ కాంబినేషన్ ఈ రెండింటిది నెక్స్ట్ వచ్చేసి నేను గ్లాస్ టిష్యూకి వెళ్ళాను కదా నెక్స్ట్ నేను తీసుకున్నాను ఆర్గంజాలో ఆర్గంజా ప్రజెంట్ చాలా ట్రెండింగ్ ఆర్గంజా శారీస్ లో ఈ కట్ వర్క్ ఉంది చూసారా అండి ఇప్పుడు ఈ దుప్పట్టా అంటే మనం లంగా ఓణీస్ పైన ఓణీస్ తీస్తున్నాం కదా అది కానీ లేకపోతే శారీస్ పైన ఇలా ఈ కట్ వర్క్ శారీస్ వివచ్చంగా ట్రెండ్ లో నడుస్తున్నాయి మనకి ఆన్లైన్ లో చూసినా ఇవే ఉన్నాయి షాప్స్ లో చూసినా కూడా ఇదే ఉన్నాయి షాప్స్ బయట డాల్స్ కి పెడతాం కదా అన్నిటి కూడా ఇప్పుడు ఈవెంట్ బాగా ట్రెండింగ్ లో నడుస్తున్నాయి అనమాట లైక్ యాక్చువల్ గా ఈ ట్రెండ్ మళ్ళీ వెళ్ళిపోతే కనుక ఈ సారీస్ మళ్ళీ దొరకవు సో తీసి పెట్టుకున్న తర్వాత కొద్ది రోజులు పోయినాక వేసుకుంటే కనుక ఇవి చాలా ట్రెండింగ్ గా అనిపిస్తాయండి అందుకోసమే నేను ఒకటి తీసుకున్నాను అండ్ ఇది కూడా చాలా లైట్ వెయిట్ మీ అందరికీ తెలుసు జనరల్ గా నాకు లైట్ వెయిట్ శారీసే ఇష్టం ఉంటాయి కాబట్టి లైట్ వెయిట్ ఉంది అనేసి నేను దీన్ని కూడా తీసుకున్నానండి వీటిలో ఏంటంటే కనుక 2 షేడ్ శారీస్ అనమాట కింద ఒక కలర్ వస్తుంది పైన ఒక కలర్ వస్తుంది దీనిలో ఉన్న 4 కి 4 కలర్ చార్ట్ ఇలాగే ఉంటాయి దీంట్లో ఒకవేళ మీరు దీనిలో కలర్స్ చూడాలనుకుంటే కనుక డెఫినెట్ గా మీరు కాంటాక్ట్ చేయండి ఇందులో ఉన్న కలర్స్ అన్నింటినీ కూడా మీకు వాళ్ళు పెడతారు సో ఇది అనమాట ఇలా వస్తుంది మొత్తం సన్న చెక్స్ లాగా మీకు కనపడుతుండొచ్చు శారీ మొత్తం అంతా కూడా జరీ చెక్స్ వచ్చేసాయి సో ఫస్ట్ అయితే కనుక శారీ ఓపెన్ చేద్దాము పళ్ళు నుండి స్టార్ట్ చేద్దాము ఇలా సో ఇట్లా వచ్చేస్తుంది అండి పళ్ళు అనమాట ఇక్కడ నుండి మనకి మొత్తం అంతా కూడా జరీ చెక్స్ తో పాటు మధ్య మధ్యలో మనకి సన్న సన్న బూటీస్ లాగా ఇలా మొత్తం కూడా వచ్చిందండి ఇలా ఓవరాల్ గా అండ్ వీటిలో ఉన్న స్పెషల్ ఏంటి వీటిలో ఉన్న ఇంకొక బెనిఫిట్ ఏంటి అంటే కనుక మనం కట్టిన ఎన్ని రోజులు కట్టిన తర్వాత పిల్లలకి వీటిని మనం ఇప్పుడు లాంగ్ గౌన్స్ చేయించుకుంటున్నారు చాలా మంది వీటితో లెహంగాస్ చేయించుకుంటున్నారు కాబట్టి 2 ఇన్1 కింద ఇవాళ కాకపోయినా మనం కట్టినాక ఓల్డ్ మోడల్ అయిపోయింది అని అనుకుంటే కనుక దీన్ని మళ్ళీ రీట్రైన్ సెట్ చేసుకోవచ్చు అనమాట వీటితో సో అదొక ప్లస్ పాయింట్ ఉందండి అండ్ చాలా లైట్ వెయిట్ కూడా ఉంటాయి అండ్ మెయింటైన్ కూడా చాలా ఈజీ ఉంటుంది ఇది సో దానికోసం అనేసి నేను నాకు ఈ 2 కలర్ కాంబినేషన్ షేడ్ నాకు కొద్దిగా బాగా నచ్చింది ఒకవేళ మీకు కూడా నచ్చింది అంటే కనుక మీరు స్క్రీన్ షాట్ చేసి మీరు వాళ్ళకి అడగండి లేదంటే వేరే కలర్ అయినా సరే మీరు వెళ్ళొచ్చు అంటే కొంతమంది అనుకోవచ్చు కదా జనరల్ గా రెగ్యులర్ గా ఉన్న కలర్ కాంబినేషన్సే కదా అని మీరు వేరే కూడా చూడొచ్చు నాకు ఈ కాంబినేషన్ నచ్చిందండి ఇలా ఓవరాల్ గా మనకి అండ్ దీనిలో వచ్చేసి మనకి బ్లౌజ్ మనకి సపరేట్ గా వచ్చిందండి దీనిలోంచి కూడా బ్లౌజ్ నేను విడదీశాను టైలర్ కి ఇద్దామనేసి అది కూడా నేను చూపెట్టేస్తాను ఈ కలర్ కాంబినేషన్ కి మనకి బ్రైట్ కలర్ బ్లౌజ్ అనేది వచ్చిందండి ఈ కాంట్రాస్ట్ అనమాట లైక్ ఈ రెండింటికి ఈ రెడ్ కలర్ తోని మనకి ఇలా జరీ కింద కట్ వర్క్ అనేది ఇలా వచ్చేసింది అనమాట సేమ్ మనకి రా సిల్క్ మెటీరియల్ తోనే సో మనకి వేసుకుంటే కూడా మంచి ఇది మంచి రెడ్ కలర్ ఉంది కాబట్టి సో ఇది ఇలా గ్రీన్ వెళ్తుంది
सो दीन मन की सो वेक तरह डेफिनेट रिच लुक उ मन रेडी अनाक सो चाल कनपड़ता है जनरल सारीस सो आ क्रम कांबिनेशन बहुत दीनोदानी सोवे दी बैक डिजन स्टैल प्रकार बॉर्डर मन यूज डिजन अंका दी ओपन प्रेजेंट इधी जस्ट मार्केट दिग्ने पीस सारी अच्छे क अंड वेरी सॉफ्ट आरा चूड्स ऐक्चुअल जेरी लाइन दीन कनपड़ी मूव अब मन की मेरस्त कड़ता सो इध ट्रेंड ना अंड दी लेस कन इधी सो सारी ओपन ऐक्चुअल चल्ली को सो अंदे दी ब्लौज पीस अवी कटे सो सेम अट्ला दीन क ఆ రెండు నా కోసం కాబట్టి అవి కట్టింగ్ చేయించేశాను అది కొంచెం పల్చగా ఉన్న బట్ట వాడదండి అది కొంచెం మందంగా ఉన్నది వాడతదన్నమాట సో దాని కోసం అనేసి నేను దీని తీసుకున్నాను అండ్ ఇలా ఉంటదండి ఇది వచ్చేసి మనకి పల్లు పార్ట్ నుంచి మనకి స్టార్ట్ అవుతదండి సో మనకి లేస్ వచ్చేసి మొత్తం అంతా కూడా ఇట్లా మనకి మోతీతో ఇట్లా మనకి వర్క్ వచ్చేసింది ఇలా మనకి యాష్ కలర్ టైప్ లో తీసుకున్నాను జనరల్ గా యాష్ కలర్ దానికి అస్సలు లేదు सो దానికి బాగుంటది ఈ కలర్ కాంబినేషన్ అనేసి నేను దీని ఒక దాని సెలెక్ట్ చేశాను అండ్ ఇది కూడా చాలా బాగుంటదండి మీరు డే టైం లో కట్టుకున్నా ఎప్పుడు కట్టుకున్నా కూడా సో కొంచెం కొత్తగా వచ్చినటువంటి మోడల్ ఇది కూడా సో ఇట్లా వచ్చేసింది దీనిలో కూడా కలర్స్ ఉన్నాయి డెఫినెట్ గా మీరు ట్రై చేయొచ్చు సో నేను అన్నిటికీ కూడా ప్రైస్ పెడతాను డెఫినెట్ గా నాకు ఎంత ఎంత పడింది డిస్కౌంట్ ఆఫర్ పోను అనేసి ఓవరాల్ గా మనకి సారీ అంతా కూడా ఇట్లనే వచ్చిందండి అండ్ దీనికి వచ్చినటువంటి బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ రెడ్ కలర్ బ్లౌజ్ మనకి బ్లౌజ్ వస్తది కదా సో దాని మీద మనకి ఈ సారీ వేసుకుంటే కూడా మనకి డిఫరెంట్ కలర్ ఇప్పుడు జనరల్ గా కాంట్రాస్ట్ చాలా కామన్ అండ్ ఫ్యాషన్ చాలా ట్రెండింగ్ కూడా నడుస్తనే కాబట్టి జనరల్ గా ఇలాగే వస్తుంది అండ్ దీనికి కూడా వచ్చేసి మనకి బోర్డర్ ఇలా వచ్చిందండి సేమ్ మన సారీకి వచ్చిన ఆలేసే వచ్చేసిందన్నమాట सो डेफिनेट गा ना ये वीडियो ने मीको यूज अवुतुंदनि अनुकुंटुन्नानु प्रेजेंट चाला ट्रेंडिंग लो उन्नटुवंटि कलेक्शन्स अंता कूडा नेनु ई संक्रांति शॉपिंग चेशानु सो खच्चितंगा ना ई शॉपिंग नेनु मीको यूज अवुतुंदनि अनुकुंटुन्नानु ओकवेळ मीकु नच्चिते गनुक सो डेफिनेट गा नेनु डिस्क्रिप्शन लो वाळ्ळ लिंक अलागे वाळ्ळ वाट्सएप नंबर वाळ्ळ कांटेक्ट नंबर अन्नि कूडा डीटेल्स पेडतानु लोकेशन पेडतानु మీరు డైరెక్ట్ గా షాప్ కి వెళ్లి విజిట్ చేయొచ్చు లేకపోతే మీరు ఎక్కడ ఉన్నా ఒకవేళ మీ షాప్ కి వెళ్ళే ఇది లేకపోతే గనుక ఆన్లైన్ లో కూడా ఆర్డర్ పెట్టొచ్చండి సో డెఫినెట్ గా మీ సారీ మిమ్మల్ని వెతుక్కుంటూ వచ్చేస్తదన్నమాట సో థాంక్యూ మరో వీడియోతో నేను మళ్ళీ మీ ముందుకు వచ్చేస్తాను ఫ్రెండ్స్ టేక్ కేర్ బై